서울중앙지검 첨단범죄수사 1팀의 이건우 수사관입니다. 사건 검거 현장에서 증거 물품으로 대량의 차명기사, 대포통장, 현금카드 등을 확보를 했고 지금 뭐 하는 겁니까? 죄송해요. 제가 오늘 밤을 새고 와가지고. 지금 장난치고 했습니까? 진짜 죄송합니다. 수사관이 이순 조사를 진행하는데 본인은 사회입니까? 죄송합니다. 그럼 전 이제 자러 가도 될까요? 뭔 얘기하는 겁니까 또? 제가 진짜 밤을 새고 와가지고. 예, 그러니까 소환장을 보낼 테니까 네. 중앙지검에 나와서 대면 조사를 받든지 아니면 지금 이순 조사를 끝까지 고래 자식.